తండ్రి కుమార పరిశుద్ధాత్మ త్రియేక దేవుని నామమునకు మహిమ కలుగునుగాక. నేడు పరిశుద్ధ గ్రంథములో నుండి స్తోత్ర బలులు చెల్లించుకుందాం. యెహోవా మన కొరకు గొప్ప కార్యములు చేసి ఉన్నాడు. మనము సంతోషభరితులమైతిమి, నీకు స్తోత్రము. యెహోవాను బట్టి సంతోషించుము, ఆయన నీ హృదయ వాంఛలను తీర్చును దేవా, నీకు స్తోత్రము. యెరూషలేము చుట్టూ పర్వతములున్నట్లు యెహోవా ఇది మొదలుకొని నిత్యము తన ప్రజల చుట్టూ ఉండును, నీకు స్తోత్రము. ప్రభువా, నేను ఎక్కలేని ఎత్తైన కొండపైకి నన్ను ఎక్కించుము దేవా, నీకు స్తోత్రము. యెహోవా, నీవు చేసిన దానికి ప్రతిఫలమిచ్చును, నీకు స్తోత్రము. యెహోవా రెక్కల క్రింద నీవు సురక్షితముగా నుండుటకు వచ్చితివి, నీకు స్తోత్రము. యెహోవా నీకు సంపూర్ణమైన బహుమానం ఇచ్చును, నీకు స్తోత్రము. అన్నా ప్రార్థన ఆలకించిన దేవా, నీకు స్తోత్రము. జనులను సజీవులనుగా మృతులనుగా చేయువాడు యెహోవాయే, నీకు స్తోత్రము. లేమి కలవారిని పెంటకుప్ప మీద నుండి లేవనెత్తువాడు యెహోవాయే, నీకు స్తోత్రము. యెహోవా అనంత జ్ఞానియగు దేవుడు, నీకు స్తోత్రము. సమూయేలును పిలిచిన యెహోవా దేవా, నీకు స్తోత్రము. యెహోవా మిమ్మును తన జనముగా చేసుకొనుటకు ఇష్టముగా ఉన్నాడు, నీకు స్తోత్రము. సింహమును ఎలుకబంటును తరిమిడి ధైర్యమును దావీదుకిచ్చిన యేసయ్యా, నీకు స్తోత్రము. యుద్ధము యెహోవాదే దేవా, నీకు స్తోత్రము. దావీదు ఫిలిష్తీయుల కంటే బలాఢ్యుడై ఖడ్గము లేకయే ఒడిసెలతో రాతితో గొల్యాతును కొట్టి చంపి శక్తినిచ్చిన దేవా, నీకు స్తోత్రము. యోబు క్షేమస్థితిని మరలా దయచేసిన యెహోవా దేవా, నీకు స్తోత్రము. మా హృదయములలో తలంపులు పుట్టించిన దేవా, నీకు స్తోత్రము. యెహోవా యందు ఆనందించుట వలన నూతన బలము పొందుదురు దేవా, నీకు స్తోత్రము. సకల ఆశీర్వాదచనములు స్తోత్రములకు మించిన నీ ఘనమైన నామము స్తుతింపబడునుగాక దేవా, నీకు స్తోత్రము. నిరంతరము మాకు దేవుడవై ఉన్న దేవా, నీకు స్తోత్రము. యెహోవా ఆకాశ సైన్యమును అంతయు మీకే నమస్కారము అనుచున్నవి దేవా, నీకు స్తోత్రము. దీర్ఘశాంతమును బహుకృపయు గల దేవా, నీకు స్తోత్రము. క్షమించుటకు సిద్ధ మనసు గల రాజా, నీకు స్తోత్రము. మా పాపములను బట్టి మమ్మల్ని విసర్జింపని దేవా, నీకు స్తోత్రము. మాకు బోధించుటకు ఉపకార ఆత్మను అనుగ్రహించిన దేవా, నీకు స్తోత్రము. ద్వారపాలకుడైన మొర్దెకైని ప్రధానమంత్రిగా చేసిన దేవా, నీకు స్తోత్రము. హామాను చేసుకున్న ఉరికొయ్య మీద అతనినే ఉరితీయించిన దేవా, నీకు స్తోత్రము. ప్రార్థనను ఆలకించి రాజాజ్ఞను మార్చిన దేవా, నీకు స్తోత్రము. మొర్దెకైని రాజవస్త్రములతో గణపరిచిన దేవా, నీకు స్తోత్రము. ఎస్తేరు మీద రాజుకు దయ పుట్టించిన రాజాతిరాజా, నీకు స్తోత్రము. యూదులకు క్షేమమును ఆనందమును సంతోషమును ఘనతయును కలుగజేసిన దేవా, నీకు స్తోత్రము. నశించకుండా లోతును రక్షించిన దేవాతి దేవా, నీకు స్తోత్రము. యెహోవా ఈరే, నీకు స్తోత్రము. చూచుచున్న దేవుడవు నీవే దేవా, నీకు స్తోత్రము. యెహోవాకు అసాధ్యమైనది ఏదైనా ఉన్నదా, నీకు స్తోత్రము. యెహోవా వలన ఆశీర్వదింపబడిన వాడా, నీకు స్తోత్రము. యెహోవా అతనిని ఆశీర్వదించెను కనుక ఆ మనుష్యుడు గొప్పవాడాయెను దేవా, నీకు స్తోత్రము. యెహోవా ఈసాకును ఆశీర్వదించెను కనుక నూరంతల ఫలము పొందెను దేవా, నీకు స్తోత్రము. నా శ్రమల దినమును నాకు ఉత్తరమిచ్చిన నేను వెళ్ళిన మార్గమున నాకు తోడుగా ఉండిన దేవాతి దేవా యెహోవా, నీకు స్తోత్రము. యాకోబును ఇశ్రాయేలుగా మార్చి ఆశీర్వదించిన పరమ తండ్రి, నీకు స్తోత్రము. నేను సర్వశక్తిగల దేవుడను, నీవు ఫలించి అభివృద్ధి పొందుము అని యాకోబును ఆశీర్వదించిన దేవా, నీకు స్తోత్రము. జనముల మీద
సమూహమును రాజులను నీ గర్భవాసమును పుట్టించెదవు అని యాకోబును ఆశీర్వదించిన దేవానికి స్తోత్రము. చెరసాల యొక్క అధిపతిగా యోసేపు మీద కటాక్షము కలుగజేసినట్లు చేసిన దేవానికి స్తోత్రము. యోసేపు చేసినది యావత్తు సఫలమగునట్లు చేసిన దేవానికి స్తోత్రము. కలల యొక్క భావమును యోసేపుకు తెలియజేసిన దేవానికి స్తోత్రము. దేవుడు నా సమస్త బాధను నా తండ్రి ఇంట వారినందరినీ మరిచిపోనట్లు చేసిన దేవాతి దేవానికి స్తోత్రము. నాకు బాధను కలిగించిన దేశమందు దేవాతి దేవుడు నన్ను అభివృద్ధి పొందించిన దేవానికి స్తోత్రము. ఐగుప్తి దేశం అంతటి మీద యోసేపును అధికారముగా చేసిన పరమ తండ్రి నీకు స్తోత్రము. ఫరో కన్న కల యొక్క భావము తెలియజేయుటకు యోసేపునకు జ్ఞానమిచ్చిన దేవానికి స్తోత్రము. నేను ఐగుప్తునకు నీతో కూడా వచ్చేదనని యాకోబుతో వాగ్దానం చేసిన దేవానికి స్తోత్రము. ఐగుప్తీల ఇశ్రాయేలీలను శ్రమ పెట్టిన కొలది విసర్జింపచేసిన దేవాతి దేవానికి స్తోత్రము. మీకు నేడు కలుగుచేయు రక్షణను మీరు ఊరక నిలుచుండుడి చూడుడి దేవానికి స్తోత్రము. యెహోవా మీ పక్షమున యుద్ధము చేయును దేవానికి స్తోత్రము. ఎర్ర సముద్రము నీళ్లను కుడి ఎడమల వైపు గోడల వలె చేసి ఆరిన నేలను ఇశ్రాయేలీలను నడిపించిన దేవాతి దేవానికి స్తోత్రము. భయపడుకుడి సాగిపోవుడి అని ఇశ్రాయేలీలను నడిపించిన దేవాతి దేవానికి స్తోత్రము. నిన్ను స్వస్థపరచు యెహోవాను నేను అని చెప్పిన దేవానికి స్తోత్రము. నిన్ను ప్రేమించే వారిని 1000 తరముల వరకు కరుణించదనని చెప్పిన దేవాతి దేవానికి స్తోత్రము. గద్దరెక్కల మీద మోసినట్లు ఇశ్రాయేలీలను మోసిన తండ్రి నీకు స్తోత్రము. మీరు నాకు యాజక రూపమైన రాజ్యముగాను పరిశుద్ధమైన జనముగాను ఉందరని వాగ్దానం చేసిన దేవాతి దేవానికి స్తోత్రము. యెహోవా నిన్ను ఆశీర్వదించి కాపాడునుగాక, నీకు స్తోత్రము. యెహోవా నీకు తన సన్నిధిని ప్రకాశింపచేసి నిన్ను రక్షించునుగాక, నీకు స్తోత్రము. యెహోవా నీకు తన సన్నిధి కాంతి ఉదయింపచేసి నీకు సమాధానము కలుగచేయునుగాక, నీకు స్తోత్రము. బండ నుండి త్రాగు నీళ్లను అనుగ్రహించిన తండ్రి అయిన యెహోవా దేవానికి స్తోత్రము. నా సన్నిధి నీకు తోడుగా వచ్చునని వాగ్దానం చేసిన దేవాతి దేవానికి స్తోత్రము. ముఖాముఖిగా మోషేతో మాట్లాడి నడిపించిన పరమ తండ్రి నీకు స్తోత్రము. నీ పేరును బట్టి నిన్ను ఎరుగుదును నిన్ను అని మోషేతో పలికిన దేవాతి దేవానికి స్తోత్రము. ఇదిగో నా దూత నీకు ముందుగా వెళ్ళును అని మోషేతో వాగ్దానం చేసిన దేవానికి స్తోత్రము. తన్ను ఆశ్రయించిన వారి ఎడల యెహోవా దయాళుడు, నీకు స్తోత్రము. తన్ను వెదుకు వారి ఎడల ఆయన దయచూపును దేవానికి స్తోత్రం. ప్రభువు సర్వకాలము విడనాడడు, నీకు స్తోత్రము. యెహోవా కృపగలవాడు, నీకు స్తోత్రము. సియోను కుమారి నీ దోష శిక్ష సమాప్తమాయను, నీకు స్తోత్రము. కృప క్షమాపణలు గల దేవానికి స్తోత్రం. ఇక మీదట ఆయన మరి ఎన్నడూ నిన్ను చెరలోనికి కొనిపోడు దేవానికి స్తోత్రము. యెహోవా మా పూర్వ స్థితి మాకు దయచేయము దేవానికి స్తోత్రం. అనుదినము నూతనముగా ఆయనకు వాత్సల్యత పుట్టించుచున్నది, నీకు స్తోత్రము. ఆయన వాత్సల్యతను ఎడతెగక నిలుచున్నది కనుక మనము నిర్మూలము కానివారము దేవానికి స్తోత్రము. ప్రభువా నీవు నా ప్రాణ విషయము ఆయన వాద్యములను వాదించితివి, నా జీవమును విమోచించితివి దేవానికి స్తోత్రము. ప్రభువా నేను మొరలెడగా దినమున నీవు నా యొద్దకు వచ్చితివి దేవానికి స్తోత్రము. యెహోవా నాకు కలిగిన అన్యాయమును నీవు
చూసి ఉన్నావు. నా వాజ్యము తీర్చుము, నీకు స్తోత్రము. యెహోవా, అగాధమైన బందీగృహములలో నుండి నేను నీ నామమును బట్టి మొరలెడగా నీవు నా శబ్దమును ఆలకించితివి దేవా, నీకు స్తోత్రము. యెహోవా, నిత్యము ఆసీనుడవై యుందువు. నీ సింహాసనము తరతరములుండును, నీకు స్తోత్రము. ఎఫ్రాయిము చేయి పట్టుకుని వారికి నడక నేర్పిన దేవాతి దేవా, నీకు స్తోత్రము. నేను ఉపద్రవంలో నుండి మనవి చేయగా ఆయన నాకు ప్రత్యుత్తరమిచ్చెను, నీకు స్తోత్రము. పాతాళ గర్భములో నుండి నేను ప్రార్థన చేయగా యెహోవా నా ప్రార్థన ఆలకించెను, నీకు స్తోత్రము. మత్స్యమునకు ఆజ్ఞ ఇచ్చి యోనాను కాపాడిన దేవాతి దేవా, నీకు స్తోత్రము. నినెవె వారి పట్ల పశ్చాత్తాపపడువై కీడు చేయక మానిన దేవా, నీకు స్తోత్రము. సముద్రమునకు భూమికి సృష్టికర్తవై ఆకాశమందుండ దేవుడవైన యెహోవా, నీకు స్తోత్రము. యెహోవా ఉత్తముడు, శ్రమ దినమందు ఆయన ఆశ్రయదుర్గము దేవా, నీకు స్తోత్రము. ఇమ్మానుయేలు దేవా, నీకు స్తోత్రము. తూర్పు దేశపు జ్ఞానుల చేత పూజింపబడిన దేవాతి దేవా, నీకు స్తోత్రము. పరిశుద్ధాత్మలోను అగ్నిలోను బాప్టిసమివ్వగల దేవాతి దేవా, నీకు స్తోత్రము. గోధుమలను కొట్టులో పోసి ఆరిన అగ్నితో కాల్చివేసిన దేవా, నీకు స్తోత్రము. మనుషులు రొట్టె వలన మాత్రము కాదు కానీ దేవుని నోట నుండి వచ్చు ప్రతి మాట వలన జీవించునని వాగ్దానమిచ్చిన దేవా, నీకు స్తోత్రము. ప్రభువైన నీ దేవుని శోధింపవలదు అని హెచ్చరించిన దేవా, నీకు స్తోత్రము. ప్రభువైన నీ దేవుని మాత్రము మొక్కవలనని సెలవిచ్చిన దేవా, నీకు స్తోత్రము. పరలోకమందున్న మా తండ్రి, నీకు స్తోత్రము. అడుగుడి మీకు ఇయ్యబడును, వెదకుడి మీకు దొరుకును, తట్టుడి మీకు తీయబడునని చెప్పిన తండ్రి దేవా, నీకు స్తోత్రము. నీకిష్టమే శుద్ధుడవు కమ్మని కుష్ఠరోగిని స్వస్థపరిచిన యేసయ్యా, నీకు స్తోత్రము. ఆమేన్.